เอ้า ผู้ใดมาใจดีส่งต้นไม้ให้ผู้ข้าปลูก ข้อยก็เลยว่ามันสิให้ข้อยซื้อ ข้อยตกใจเบิด เอามาหยังละหั่น ซั่น อยู่วัดคือยังบ่มีหม่องปลูกเนาะ มื้อนี้ได้มาเทศน์ ได้มาแสดงธรรม ได้มาเทศน์ มาแสดงธรรม ก็ย้อนครูบอย ย้อนครูบอย อาจารย์ปิยพงษ์ เสนาสุ ลูกหลานบ้านของพวกเฮา หลานบ้านปู่เพิ่นเด้ เพิ่นว่า บ้านปู่เพิ่น ได้มาแสดงธรรมให้ญาติให้โยมได้สดับรับฟัง ก็ขอขอบบุญขอบคุณ อันครูบอย เพิ่นเป็นอาจารย์สอนนักศึกษาอยู่ที่วัดปัจฉิมเชียงยืน วัดปัจฉิมเชียงยืน เป็นครู สอนทั้งพระทั้งเณร สอนทั้งเด็กน้อยนักเรียน ซุมใดขี้โมกเว้ายาก เพิ่นเห็นเบิด บอกยากปากเปียก เพิ่นก็เห็นหมดซุอย่างซุแนว ใจดีอยู่เด้ ซุมเป็นครูสิบอกให้ คันใจบ่ดี เว้านำเด็กน้อยบ่ได้ มันเมิน แม่นอีหลี ว่าแต่อาตมานี่เรียนจบ อาตมาบ่เฮ็ดหยัง เขาเจ้าว่าไปเป็นครูสอน ตั้งแต่ไปสอนธรรมศึกษา อาตมายังขี้คร้านอยู่เนาะ บ่แม่นคร้านสอนนี่ คร้านเว้านำเด็กน้อย มันบอกบ่ฟัง โอ้ย บ่ว่าแต่บอกยากแม่ใหญ่เอ้ย ตั้งแต่พระอยู่วัดนำกันก็ยังบอกบ่ได้อยู่ ซุมื้อนี้มันเบิดสมัยแล้ว แต่ว่าเก่งอีหลีเด้ เป็นครูนี่ สอนเด็กน้อยนักเรียนได้ มีใจดีนำ เนื่องตามอารมณ์ของผู้อื่นนี่ โอ้ย ว่าสุดยอดอีหลี บ่อดก็สิอดตั๊วเนาะ ครูบอยแม่นบ่ เพิ่นอยู่กำทั้งพุ้น บัดนี้ก็ เพิ่นก็บ่งเรื่องมาบ้อง ว่าเทศน์เรื่องผู้ฮักได้กินหนัง ผู้ซังนี่กินกระดูก ผู้ฮักได้กินหนัง ผู้ซังนี่เมี้ยนกระดูก ว่าซั่นนะ เทศน์เรื่องนะแม่เด้อ เทศน์เรื่องผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก มื้อนี้กะสิเพื่อรักษาสันติประเพณี เดี๋ยวสิบอกดอกเด้อ เริ่มเต้นจมุดกันจักบาทก่อน ตั้งใสแล้วพอ บ่ตกติ เอาแก้วออกให้ข้อยแหน่ จับแก้วขึ้นก่อน เออ โอเค เอามาพี้พ่อ เอามาพี้ เดี๋ยวมันลงล่างก็ค้านคุบ ข้อยบ่เซียนปานใดเด้เรื่องคุบอัน จักแล้ว คันจริงน่ะ มันสิมาคุบหน้าคุบหลัง ข้อยยังคุบบ่ทันเด้หั่น บัดนี้ก็ขอสมมุติสมัญญาจันทานุมัติซึ่งกันและกัน เพื่อสะดวกแก่ผู้ฟังและก็ผู้เทศน์ เจ้าเยเมวะหังนิสินังสัมปติชฌามิ อันไปสมมุติสมัญญาจันทานุมัติพระอาจารย์องค์นี้ก่อนเด้อนี่ อาจารย์องค์นี้ฟังทางนี้ คือพระอาจารย์สุริยันต์ เสียงพิณ บ้านวังหินแม่นบ่ เออ บ้านวังเจริญ โอ้ย ลืมชื่อบ้านกัน บ้านวังเจริญ ตำบลวังหินราษฎร์ อำเภอชุมแพ จังหวัดชุมแพ โอ้ อำเภอชุมแพ จังหวัดขอนแก่น หลวงอีกละ เดี๋ยวก็ได้เป็นจังหวัด คืออาจารย์สุริยันต์ เสียงพิณ กันอยู่หั่น บัดเอาไปให้เพิ่นเป็นหน้าที่ของลูกชาย ลูกชายชื่อว่านายเมธิยะ เป็นผู้ที่หมั่น ตั้งแต่พ่อตายก็ทำหน้าที่แทน เลี้ยงแม่เลี้ยงพ่อเป็นเสาหลัก เป็นผู้มีธรรมะอุเบกขามากกว่าทุกคน บัดเอาไป เป็นผู้มีธรรมะอุเบกขามากกว่าแม่ มากกว่าผู้ใหญ่ในบางคน สำหรับในนิทานเรื่องนี้ บัดเอาไป บัดนี้ หันปริวัติผัดเปลี่ยนองค์ทั้งพี้ ลาวบ่กินข้าว ดมเอา ลาวเลยผู้น้อย ลาวย้านอ้วน จ่อยโพดอยู่เด้ล่ะ อย่าไปดมเนาะ กินจักหน่อย ชื่อเสียงและนามของเพิ่นคืออาจารย์แก่นเพชร โสภณเมธี หรือสิเอิ้นกันง่ายๆ อีพ่ออีแม่เพิ่นตั้งให้คืออาจารย์แซมมี่ ศรีอีสาน หลวงพี่แซม แซมมี่ แซมมี่ ศรีอีสาน เพิ่นอยู่วัดดาวเรือง บ้านดอนหัน ตำบลดอนหัน อำเภอชุมแพ จังหวัดขอนแก่น ชุมแพทั้งสององค์เด้อแม่เด้อ เป็นลูกสาว ลูกสาวหล่าภาวดี เอาใจยาก เอาใจยาก บ่ต้องห่วง ตกโกง ดาวไล่ นางเอกก็อยู่หั่น ตกโกงก็อยู่หั่น บัดนี้อาตมาภาพ อาตมาภาพเจ้าหลานจันทร์ประจวบ นอนาบุญ อยู่วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม อำเภอเชียงยืน อำเภอเดียวกันกับครูบอย เพิ่นเอาไปบวชตามอำเภอเดียวกัน สิเป็นแม่เฒ่า เป็นแม่ใหญ่ตุลุนี เป็นแม่ของทั้งสอง แม่ของเมธิยะหรือภาวดี ได้ลูกสองคน ต่อไปครอบครัวนี้ผัวตายจากไปแล้ว ได้ลูกสองคน ผู้หญิงผู้หนึ่ง ผู้ชายผู้หนึ่ง ทั้งสองคนนี่มีครอบครัวกันเบิด มีลูก มีผัว มีเมียกันครบทุกอย่างสู่แนวแล้ว ต่อไป เริ่มเข้าในหน้าที่ของพวกเฮา บ้านแม่ใหญ่ เอาตีฆ้อง ตีฆ้องแหน่เด้อ ตีฆ้อง อะระตัสมาสาธโว ต่อจากนี้ไปอาตมาภาพ ทั้งสามรูปสามพระองค์ในนามคณะเทศน์เสียงธรรมโกสัมพี วัดบ้านเหล่าบัวบาน ตำบลเหล่าบัวบาน อำเภอเชียงยืน จังหวัดมหาสารคาม จะได้ช่วยกันชี้แจงแสดงพระธรรมเทศนา เทศน์แหล่อีสาน เรื่อง ผู้ฮักได้กินหนัง ผู้ซังได้กินกระดูก เป็นนิทานธรรมบท เป็นนิทานพื้นบ้าน ดังที่อาตมาภาพจะได้ยกสำเนาเข้าสำนวนสืบหน้าที่ของแม่ตุลุนี สืบต่อไปก็มีกาละบัดนี้ มุย เขาว่าเอาก็ได้ มันดังยากหลาย นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะทานัง ธัมมะทานัง กิณาติติ ณ วโรโอกาสต่อจากนี้ไปอาตมาภาพ จะได้ดำเนินหน้าที่ของแม่ตุลุนี ซึ่งเป็นหญิงใจพระ สามีตายจากไปได้ 10 กว่าปี ในวันนี้ผู้เป็นมารดา จะได้พูดต่อลูกทั้งสอง เมื่อสามีตายไปนานแล้ว จึงอยากจะสั่งสอนลูกทั้งสอง จึงเรียกลูกชายและลูกสาวเข้ามาสู่ที่ใกล้ แล้วจึงบอกออกไปว่า เมธิยะ ภาวดีเอ๋ย แม่ก็เฒ่าแก่แล้ว แฮงอ่อนกำลังลด อดฟังคำมารดาสิสั่งสอนวอนตาน มานี่แหน่เด้อเด้อหล่า แม่มีแนวสิจ๋าปากตาน ให้พากันหวนฮู้คุณโนของพ่อแม่ มัดแล้วบ่ฮู้จักป้องแก้ มันสิยุ่งวุ่นวาย มานี่แหน่หล่า เมธิยะ ภาวดีเอ๋ย มันสวยแล้วเพ็ญงาย พากันเฮ็ดหยังอยู่นอกค่ำ มาหาแม่จักคราวแหน่ ไฟดับไปหยังเนี่ย คือบ่เปิด เสียบให้ลาวแหน่ น้ำไหลไฟมอด ไฟลูกสาวข่อยดับ นั่น ดังตุ๊บมาหนึ่ง มันหลวม เอารถลา ทดสอบ เดี๋ยว ทดสอบ หนึ่ง ทดสอบ ทดสอบ หนึ่ง ทดสอบ บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมติสมัญญาฉันทานุมัติจากพระคุณเจ้าธรรมาสน์โน้น ได้ยกยศโอนตำแหน่งให้อาตมาภาพรับหน้าที่ของนางสาวภาวดีสืบต่อไป มีใจความว่า สาภาวดีฝ่ายว่า นางสาวภาวดีฟังวจีของมารดาสั่งสอนให้รู้คุณ อย่าทำวุ่นในภายหลัง เรื่องคุณนางไม่สนใจ อยากจะได้แต่มรดกจากมารดา จึงหยิบยกเอาเรื่องราวกล่าวไขกับมารดาของตนออกไปว่า อีแม่เอ้ย เดี๋ยวนี้ภาวดีน้อยมีผัวซ้อนนอนนำแล้วเด้แม่ ส่วนว่าอ้ายเมธียะนั่นก็มีพี่นางมาฮ่วมเฮือนหอบเขาของเฮาแล้ว อันอย่าเว้าลอดถึงคุณโนคุณนาง เรื่องมูลมังสังขยาให้มันแล้วมันทั่วนี่เปียงแม่ จั่งแม่นเอิ้นอิหยังมากกะดอกกะเด้แท้มื้อนี้นะแม่ ภาวดีเอ้ย ว่าจั่งใดแม่ เจ้าแต่งงานมาใหม่ๆ ฝ้ายผูกแขนบ่คันได้แก้ออก เจ้ามาถามเอาไฮ่เอานาไว้แท้ สิไปไส สิฟ้าวไปหยัง ตาอ้ายซ้ายเขายังเป็นผู้ใหญ่ เขายังบ่ทันถามเลย เฮ็ดอยู่เฮ็ดกินนำกันซะก่อน คำแพงน้ำแห้งแอง อีแม่ว่า โอ้ย เศร้า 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 คันสิเว้าเรื่องคุณโนคุณนางนั่น ดิฉันบ่สนใจดอกค่ะ คันเว้าเรื่องมูลเรื่องมังนั่นนะ ยังสิได้สนจอกสนใจอยู่ อันเจ้าเอิ้นข่อยออกมาหยังแต่เช้าแต่แซวแท้แม่ 8 โมงเช้า 9 นาฬิกา อีตาเว็นบ่ทันได้ฮากเลียดฮากยางออกมาอยู่ จะมีสองสอนหยังกะดอกกะเด้ปานนั้น นี่เช้า โอ้ โอ้ย อีหล่า บ่เคยได้ยินเขาว่าจั่งซี้ติ ว่าจั่งใดแม่ เจ้าเฮ็ดจั่งซี้ เจ้าบ่ทันกินเด้ สิบอกให้ เอ้า บ่ทันกินแนวใดเดี๋ยวนี้แม่ ตื่นเช้าได้เลี้ยงควาย ตื่นสวยได้เลี้ยงช้าง ตื่นหน้าบ่ล้างได้บายเงินบายคำ เจ้าเคยได้ยินคำสุภาษิตนี่บ่ ตื่นเช้าๆ เห็นตั้งแต่ฮอยควายโบราณเพิ่นว่านั่น ตื่นสวยเห็นฮอยช้างพู้น ช้างมัน 4 โมงกว่ามันจั่งออก ตื่นหน้าบ่ล้างได้บายเงินบายคำ คือซุมแม่ค้าแม่ขายเขาเจ้าหมั่นเขาเจ้าเฮ็ดเวียก อันส่ำเจ้าจักสิได้กินหยังบ่บุนี่ เอ้า แล้วเจ้าสิมาลังมาสั่งมาสอนอิหยังกะดอกกะแด้แท้ สั่งลังสั่งสอนแล้วลูกเต้าเขาฟังบ่บัดนี้ ซะแม่นใจกล้าหน้าด้านแท้มาสอนเขานั่นน่ะแม่ โอ้ย ขอร้อง ลูกสาวแม่ ใจกล้าหน้าด้านว่านี่แม่ ขนาดถ้าแม่บอกก็ได้ เจ้าสิเอาไฮ่เอานาก็ถามอ้ายซ้ำไส้เบิ่งแหน่ หล่าเมธิยาเอ้ย เป็นจั่งใด อยากได้คือน้องคือนุ่งเขาบ่ ปวดจิ้วๆ คือนางนั่นบ่ ธรรมิกถา บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของนายเมธิยะเป็นบุรุษชายของยายตุลุนี ได้ยินเสียงผู้เป็นมารดาและน้องสาวคุยกันเช่นนั้นจึงรีบพลันตอบไปว่า ว่าจั่งใดเกาะอีแม่ เจ้าเว้าอิหยังเกาะเมื่อกี้นี่ เว้ากับน้องสาวว่าจั่งใดเกาะ อิหยังมุ่นๆ อิหยังมั่งๆ เดี๋ยวนี้แม่ โอ้ย แม่เอิ้นมาสั่งมาสอนอีกประการหนึ่งว่า แม่ก็อยากถามพวกลูกพวกเต้าว่าอยากเฮ็ดบุญหาพ่อของพวกเจ้า คันมัวผัดมัวรอ ย้านบ่ได้แก่ข้าวหาถอกพ่อผู้ตาย บ่คันได้เว้าจักคำจ้อย เรื่องบุญก็ได้ มันมาถามเรื่องไฮ่เรื่องนา เรื่องฮั้วเรื่องสวน มันได้ยามใดเจ้าสิแบ่งพันน่ะ โอ้ เดี๋ยวนี้หมายความว่าน้องสาวผมน่ะ มันอยากได้มูลนำเจ้า ก็จั่งซั้น เอา มันสิยากหยัง เจ้าก็บอกมันไปเอาโลด ภาษามูลซื่อๆ นั่น เอ้า อยู่ใต้ล่างจักอึดจักอยากติ ขี้งัว ขี้งัวไปใส่หน้าให้มันงามนะ ว้าย เอาบ่ล่ะนาง เว้าไปตกป่าตกดงไปเนาะ เรื่องมูลมังสังขยานี่เด้อ ข้อยสิเว้าสู่ฟังเด้อ ว่าแม่นมูลกระบือที่สุดเนาะ มันก็บ่แม่นแนวนั้นดอก เรื่องมูลมังสังขยานี่ เอาเจ้าคิดเบิ่ง ห่ามื้อใดมื้อหนึ่งอีแม่ลาวมับมวบตายไปนั่นเด้อ ว้าย ข้อยสิว่าให้เด้อ มันสิยาดแย่งมูลผีกัน ข้อยว่านั่นน่ะ แสดงว่า แบ่งให้แล้ว ปันให้แล้ว มันก็แล้ว มันก็ทั่วน่ะตัวแม่ เจ้าสิไปคิดยากอิหยัง แสดงว่ามันย้านแม่ตายต้นเนาะ ย้านบ่ได้มูลต้นน่ะ ห่าลางถวกลางเทื่อไปวัดเบาหวานขึ้น 500 600 มื้อนั้น มับหมาลงนั่น ผู้ใดสิไปฮู้นำเนาะ โอ้ย แบ่งให้แล้ว ปันให้แล้ว มันก็แล้ว มันก็ทั่วนั่นตัว เว้าคัก กะโพด ฟัง เป็นจั่งใด ฟัง เจ้าสิปันบ่เดี๋ยวนี้แม่ ฟังแม่ลาวเว้าเรื่องคุณโนคุณนาง บ่แม่นว่าผู้โว้ผู้เว้ ตั้งแต่เอาผัวนั่น อ้ายกับแม่ยังบ่ทันได้อันกินลาบงัวนำพ่อคำอยู่ มันแล่นนำเขาอิหยังก็บ่ได้ เพราะนั้นอยากได้มูล เอ้า คันบ่แล่นมันสิได้ติผัว ซุมื้อนี้มันหายากคือหยังนี่ตัว อยากได้มูล อยากได้ไฮ่ได้นา แล้วเบิ่งผัวก็บ่ฮู้จักต้นปลายสาเหตุ จักได้มาแต่ไส ลูกเขยบ่คันฮู้จักหน้ามันอยู่เด้ มันเป็นผู้จั่งใด จักมันซื่อว่าจั่งใด ข้อยถามมันอยู่แม่ ข้อยถามมันอยู่ มันว่าไปคุบเอาอยู่เลาะทางรถไฟ พะนะว่า ว้าย คุบ คุบ เว้าคือขี้ขากแท้ว่า มันสิไปคุบได้จั่งใด เจ้าคิดเบิ่งดีๆ เขาเป็นฮอดฝรั่งพุ้นตัว ผัวฝรั่ง จ้า มันสิว่าจั่งใดก่อ จอห์นนี่ ฮะ บักจอห์นนี่ จอห์นนี่ที่รัก บ่ฮู้จักติ บุ้ย ผัวฝรั่งพุ้นน่ะ จอห์นนี่ติ แล้วเบิ่งหน้ามัน เอา กูเอิ้นมันหลายเทื่อ กูเอิ้นแต่บักจอนจัด มันก็ปากกู กูว่ามันซื่อจั่งซั้น เอามาคือขี้กากที่ซื่อว่าซั้น แม่ นะ ข่อยซ้อมแล้วมันย้อมผมซื่อๆ ดอก หน้ามันคือทั้งไทยสกลอยู่ ข่อยว่า ปีๆ เนาะ โอ้ย เจ้าก็เว้าไปทั่วทีปทั่วแดนเนาะแม่ อย่าไปเว้าเรื่องอื่นเถาะ เว้าเรื่องมุ่นเรื่องมั่งนี่มันแล้วมันทั่วนี่ อย่าเบี่ยงเบนประเด็นปานนั้น เอาล่ะ ภาวดีเอ้ย แม่นหยังล่ะ อีหล่า พี่เอ้ย คำแพง ให้เจ้าน่ะฟังคำอีแม่สอนซะก่อน คุณโนคุณนางเฮือนสามน้ำสี่ เอาก็ค่อยเอา บ่ได้ว่าดอก อันเรื่องมุ่นมั่งสังขยาน่ะ คันแม่นลาวตายอีหลีก็เฮานี่ล่ะได้สองคนเฮานั่น เอา คันว่าจั่งซั้นน่ะแม่ เจ้ามีเรื่องอีหยังที่บ่ปันบ่แบ่งน่ะ เว้าให้ภาวดีฟังเบิ่งชัดๆ เบิ่งก่อนน่ะ มันยากอีหยัง มันยากอีหยังจั่งบ่ปันบ่แบ่ง เว้าให้ภาวดีฟังเบิ่งก่อนน่ะแม่ เว้าซะแม่เอ้ย เว้าให้มันสุดอกสุดใจเจ้าซะ แนวใดสิบอกลางสั่งสอนลูกเต้าก็เว้ามาโลด ให้เจ้านั่นโล่งอกโล่งใจแม่เอ้ย มันสิฟังแล้วมันว่า ฟังซะก่อนเด้อหล่าเด้อ ฟังแม่เว้าซะก่อน อย่าพากันอยากได้นั่นอยากได้นี่หลาย เวียกงานสรรสร้างบ่เฮ็ด นอนเคลียร์จิ้มแต่โทรศัพท์มามับแมบแมบ บัดฮอดยามกินลุกกองแกงมา มากินอยู่ครัว กินแล้วก็บ่ล้างแช่ไว้ให้แม่คือเก่า ก็ย้อนเคลียร์นี่ล่ะแม่ แม่สิเว้าหนึ่งสู่ฟัง แม่นหยัง ได้ยินว่าบักจอนนี่ผัวมันมีผู้สาวแล้วเด้อ มีผู้สาวใหม่ ผู้สาวใหม่ คืออย่าเว้าแฮง อย่าเว้าแฮง คือฮู้จักแท้ เอ้า ข้อยได้ยินมา อย่าเว้าดุเด้อ เว้าอยู่นี่มันได้ยินอยู่เด้นี่ ไปโลด ไปมาอีใดก็ให้มันไปโลดบักจอนนี่นั่น บ่สวยบ่เด็ดคือจั่งฉันดอก ไม่สวยหรอกพี่ อีนี่มันแซ่บ บ่ฮู้จักติ บู๊ ไปโลด ก็มันไปได้นั่นนะ แม่นหยังแม่ เจ้ามีลูกอีกติ นี่เนาะก็สิสร้าง อ๋อ กูสิหาก ฟัง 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 แม่เว้า สิเว้าสู่ฟังลูก เอา เว้า เอ้ย อิหยังก็เว้ามาโลดแม่ เอา เว้าแม่ เว้า เว้ามา บัดนี้ เจริญพร คุณโยมท่านมีที่จาร ท่านนักปราชญ์คณะญาติพวกพี่น้อง ผู้ฟังเลขผู้สุขคน ในตอนนี้ เจ้าหัวหลานจันทร์ประจวบนอนาบุญ นำนิทานมาต่อเนื่อง เป็นเทศน์เรื่องเสียงอีสาน โยมเคยฟังคนงานกันผ่านมา ตะโดนแล้ว หากชาวไทยทั้งค่าย อย่าหลับไหล โอ้ย เฝ้า ให้พากันลุกขึ้นมาฟูฟื้นศาสนา อย่าประพฤติกันหยาบช้ากันว่าวีไปหลายทาง ให้เห็นจังให้เห็นละผิดคิดบอดของเขา เฮาเคยถือพุทธเจ้านั้นเป็นเงาลายเส้น ยายน้อมในอยู่เย็นบ่เดือดร้อน คำพระเจ้าเป็นสั่งสอน หนึ่งพระพุทธ สองพระธรรม สามพระสงฆ์คือไตรแก้วสามประการ ที่หึงหง พวกแม่ป้าพ่อลุง พากันนบนอบนิ้ว ประนมไหว้ดอกไซเสียน องค์พระพุทธเจ้าเปิ้นบรรลุโพธิญาณ โปรดคนในสงสารตลอดบุญฟ้า เพราะว่าเป็นศรัทธาหรือว่าเป็นคู่เข้า